అష్టమ అధ్యాయానికి ఈ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాస్లో 6వ అధ్యాయం ఆత్మ సంయమ యోగము, ధ్యాన యోగము అని కూడా అంటారు. అందరికీ కూడా స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिनिति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते लोकेश गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. జ్ఞానయోగము, ధ్యానయోగము లేకపోతే ఆత్మ సంయమ యోగము అని ఈ చాప్టర్కి పేరు. సో యోగా అంటే కనెక్షన్ విత్ గాడ్ అని మనం అందరూ ఆల్రెడీ ఇప్పటికే చెప్పుకున్నాము. సో మీ అందరికీ ఆ క్వశ్చన్ ఎవరైనా అడిగితే యోగా అంటే ఏమిటి అంటే భగవంతునితో కనెక్షన్ విత్ గాడ్ అంటే, అలా మనం ఎప్పుడైతే ఈ ఆత్మదర్శనాన్ని మనం పొందగలుగుతామో ఆ ఆనందాన్ని, దివ్యానందాన్ని, సచ్చిత్ ఆనందలో ఆనందాన్ని ఎక్స్పీరియన్స్ చేయగలుగుతామో ఆ దివ్యానందం, బ్రహ్మానందం, అది ఆ స్థితి, అది యోగా. సో ఇది ఇక్కడ మనకు ఆత్మ సంయమ యోగంలో అష్టాంగ యోగము అంటే 8 దశలను నిన్న చూసాము. ఈ అష్టాంగ యోగం ఏమిటన్నది చూస్తాం. ఈ అష్టాంగ యోగంలో ఎలా ముందుకు రావాలి, పురోగమించవచ్చు అనేది మొదటి 9 శ్లోకాల్లో చెప్తారు. తర్వాత అష్టాంగ యోగంలో దశలేమిటి అన్నది 10 నుంచి 32వ శ్లోకం వరకు చెప్తారు. ఆ తర్వాత మనస్సుని ఎలా నియంత్రించాలి, ఎలా కంట్రోల్ చేసుకోవాలి అనేది తర్వాత 33 నుంచి 36వ శ్లోకం వరకు చెప్తారు. తర్వాత ఒక యోగి ఈ పద్ధతిలో ముందుకు వెళ్తూ ఆ కంప్లీట్గా చివరి దశ వరకు చేరకపోతే అతని పరిస్థితి ఏమిటి, ఏం జరుగుతుంది అనేది 37 నుంచి 45వ శ్లోకం. తర్వాత భక్తి యోగం అంటే అది అన్నిటిలోకి కూడా గొప్ప యోగం అనేది 46 నుంచి 47 వరకు శ్లోకాల వరకులో చెప్తారు. సో బేసిక్గా మనం ఈ చాప్టర్లో చదివే విషయాలు ఇవన్నమాట. సో యోగా అంటే ఏమిటి ఇప్పుడే చెప్పుకున్నాము. ఆన్సర్ చెప్పగలిగితే మళ్ళీ మీ వర్డ్స్లో చాట్లో టైప్ చేయొచ్చు. నిజమైన అర్థము ఏమిటి అని అడుగుతున్నారు. ఇప్పుడు ఇక్కడ మనకు రియల్ యోగా మీనింగ్ ఏమిటి అనేది, అంటే ఈ రోజుల్లో రకరకాల యోగాలు చూస్తున్నాం. ఇలా రకరకాల ప్రాక్టీస్లు. మరి ఇదేమిటి, ఏదో గోట్ యోగా అంటారు, మరి ఇదేమిటి చైర్ యోగా అని కొంతమంది, ఇలా రకరకాల యోగా ప్రాక్టీస్లు ఏవేవో చైర్ యోగా అని మరి వాటికి వీటికి ఏదో చేస్తున్నారు. అయితే ఇవన్నీ
యోగా ఫర్ వెల్నెస్, బ్యాక్ కేర్ యోగా, డెస్క్టాప్ యోగా, మరి బిజినెస్ సక్సెస్కి యోగా అంటున్నారు, వెయిట్ లాస్ యోగా, ఆఫీస్ యోగా, యోగా టెన్నిస్, రకరకాల యోగాలు మనం ఎప్పుడు విననివన్నీ కూడా చూస్తున్నాం. అసలు యోగా అంటే ఏమిటి, నిజమైన అర్థం ఏమిటి అన్నది మన యొక్క ప్రశ్న. సో ఓకే, భగవంతుడితో సంబంధం, నీరజాక్షి మాతాజీ, వెరీ గుడ్. అల్లూరి చంద్, కనెక్షన్ విత్ గాడ్, వెరీ గుడ్ అల్లూరి చంద్ గారు. ధనలక్ష్మి మాతాజీ, ఆత్మాన్ పరమాత్మ కలయిక, వెరీ గుడ్ ధనలక్ష్మి మాతాజీ. రాజేశ్వరి మాతాజీ, భగవంతునితో సంబంధము, వెరీ గుడ్ మాతాజీ. జహుస్వి వర్మ ప్రభుజీ, ఆత్మసాక్షాత్కారం, వెరీ గుడ్. శివలీల, భగవంతునితో సంబంధం, శివలీల మాతాజీ. హరే కృష్ణ, హరే కృష్ణ. అందరికీ అన్ని సమాధానాలు కూడా కరెక్ట్గానే చెప్పారు. సో నిజమైనటువంటి యోగ, ఆత్మదర్శనం, ఆత్మసాక్షాత్కారం, భగవంతునితో కనెక్షన్, ఆ సచ్చిత్తానంద తత్వంలోని ఆనందాన్ని నిజంగా అనుభవపూర్వకంగా మనం తెలుసుకుని ఆ నిత్యానందం, బ్రహ్మానందంలో స్థితిలో అయి ఉండగలిగినటువంటి స్థితి, అది నిజమైనటువంటి యోగము. సో యోగానికి భోగానికి ఉన్న సంబంధం ఏమిటి అనేది ఎవరైనా చెప్పగలరా? అది ఈ దానికి యోగా అంటే ఇప్పుడు ఏమిటో చూసాము, యోగాకి భోగాకి ఉన్న సంబంధం ఏమిటి చెప్పగలిగితే జూమ్ చాట్లో మీ ఆన్సర్స్ టైప్ చేయండి. సో మొట్టమొదట జూమ్ చాట్లో ఆన్సర్స్కి ఫ్యూ మినిట్స్ టైం ఇస్తాను. ఈ లోపల ఫస్ట్ శ్లోక చూద్దాం. సో యోగా అంటే ఏమిటి అనేది భగవంతునితో కనెక్షన్ అనేది చూసామన్నమాట. సో ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు అంటే, శ్రీ భగవానువాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి స సన్యాసీ చ యోగి చ న నిరగ్ని న చ క్రియః. సో అనాశ్రిత కర్మఫలాలను ఎవరైతే ఆశ్రయించకుండా అంటే ఆశించకుండా ఉంటారో, ఆ రకంగా కార్యం కర్మ కరోతి, ఆ రకంగా కర్మలు ఎవరైతే చేస్తారో, వాళ్ళ యొక్క కర్తవ్యాలను ఎవరైతే ఆ రకంగా చేస్తారో, ఏ రకంగా కర్మఫలాలను ఆశ్రయించకుండా వాళ్ళ కర్తవ్యాలను, వాళ్ళ బాధ్యతలను ఎవరైతే చేస్తారో, సన్యాసీచ అతను నిజమైన సన్యాసి, యోగీచ యోగి కూడా నిజమైన యోగి, ననిరగ్ని నచాక్రియ అంతేకాని అగ్నిహోత్రాది కర్మలు చేసినంత మాత్రాన వాళ్ళు సన్యాసులు, అంతేకాని అగ్నిహోత్రాది కర్మలు చేయకుండా మానివేసినంత మాత్రాన వాళ్ళు సన్యాసులు కాదు. ఎవరు నిజమైన సన్యాసులు అంటే కర్మఫలాల పట్ల అపేక్ష లేకుండా వాళ్ళ కర్తవ్యాలను వాళ్ళు ఆచరించే వాళ్ళే నిజమైన సన్యాసులు, నిజమైన యోగులు అని చెప్తున్నారు. అంటే ఎవరైతే అది మనస్ఫూర్తిగా ఆ అపేక్షను, రాగద్వేషాలను వదులుకుని వాళ్ళ బాధ్యతలను వాళ్ళు ఈ అపేక్ష ఆ ఫలాసక్తి మీద లేకుండా డ్యూటీ అనుకుని సిన్సియర్గా భగవద్ప్రీత్యర్థం చేసేవాళ్ళు నిజమైన సన్యాసులు, యోగులు అని చెప్తున్నారు. సో ఇక్కడ యోగాకి భోగాకి సంబంధం ఏమిటి అంటే, భగవంతునితో లీలా విశ్వనాథ్ ప్రభుజీ, యోగం లేనిదే భోగం లేదు అంటే, భోగం అనేది మనం ఆ నిత్యానందానికి సామాన్యంగా మనము లింక్ చేయము.
బట్ ఐ థింక్ లీలా విశ్వనాథ్ గారు మీ సమాధానంలో భోగము అంటే ఆ నిత్యానందం బ్రహ్మానందం అని అనుకుంటున్నాను. సో ఆ రకంగా ఇది కరెక్టే, బోత్ ఆర్ ఇంటర్ కనెక్టెడ్. అంటే ఇఫ్ యూ థింక్ దట్ భోగం ఈజ్ దట్ నిత్యానంద బ్రహ్మానంద, దెన్ వీ కెన్ సే దట్, చెప్పచ్చు అలా అయితే. అంతేకాని భోగము అంటే మనం సాధారణంగా ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి సుఖాలతో మనం లింక్ చేసినట్లయితే అప్పుడు యోగము అంటే మనస్సును భగవంతునితో మనము లింక్ చేయటం, భోగము అంటే భౌతిక ప్రపంచపు సుఖాలతో లింక్ చేయటం అని అనుకోవచ్చు. భగవద్భక్తితో కోరికలను నెరవేర్చుకోవడం, రాజేశ్వరి మాతాజీ చెప్తున్నారు. భోగం అంటే డిఫరెన్స్ అడుగుతున్నాము. భోగము యోగముతో తేడా. అల్లూరు చందు ప్రభుజీ, భోగం అంటే లోక సంబంధమైన కోరికలు, వెరీ గుడ్. అది భౌతిక ప్రపంచపు కోరికలు, వెరీ గుడ్. ధనలక్ష్మి మాతాజీ ఏమో భోగం అంటే తాత్కాలిక ఆనందాన్ని, యోగమేమో శాశ్వత ఆనందాన్ని కలిగించడం. వెరీ గుడ్ మాతాజీ గారు. లీలా విశ్వనాథ్ ప్రభుజీ అంటున్నారు, ఐఎమ్ నాట్ ష్యూర్. అంటే యోగం లేనిదే భోగం లేదు అంటే యోగం అంటే ఏమిటి? కనెక్షన్ విత్ గాడ్. ఆ కనెక్షన్ విత్ గాడ్ వచ్చినప్పుడు నిత్యానందం బ్రహ్మానందం అవన్నీ మనకు ఏమిటి అన్నది అనుభవపూర్వకంగా ఆ స్థితి ఏమిటో మనకు ఆ సమాధి స్థితిలో మనకు అర్థమవుతుంది ఆనందం. సో భోగము అనేది సాధారణంగా భౌతిక ప్రపంచపు సుఖాలకు అటాచ్ చేసి చెప్తారు. సో ఆ రకమైన భోగాలు భౌతిక అంటే బాహ్యంగానే మన దృష్టి ఉన్నట్లయితే అది భోగం, భౌతిక ప్రపంచపు సుఖాలు. అంతర్గతంగా మనం ఆత్మలో మనం గనక లీనమవగలిగితే మన దృష్టిని భగవంతుడితో ఆ రకంగా ఆత్మదర్శనం పరతత్వ దర్శనం మనకి కలిగితే అప్పుడు అది మనకు యోగము. అయితే ఆత్మను దర్శించుకోవాలంటే అసలు ఏం జరుగుతోంది? కోరిక ఆత్మను కప్పివేస్తోంది, అందుకే మనం చూడలేకపోతున్నాం. ఇది ఇంతకుముందు మనం చూసాం ఇంతకుముందు చాప్టర్స్లో. కాబట్టి ఆ కోరిక అనేది ఎప్పుడైతే మనం సాధన చెయ్యాలి, ప్రాక్టీస్, ఎలా కోరికను వదులుకోవటం అనేది ఎలా చేస్తాము అంటే ఆసక్తిని, ఫలాపేక్ష వదులుకోవటం. ఏ పని చేసినా అది నా కోసం, దీన్ని ఎంజాయ్ చేయాలి, సుఖంగా ఉండాలి, ఇంకా చేయాలి, అది చేయాలి. ఆ కోరికలు భౌతిక ప్రపంచానికి అటాచ్ అయి ఉన్న ఆ కోరికలు, ఆ ఆసక్తిని వదులుకోవటం నేర్చుకోవాలి. అది ఆ స్టెప్లో ఆ డైరెక్షన్లో వెళ్తూ ఉంటే మనకు ఆ సాధన సాధ్యం అవుతుంది. కాబట్టి ఇక్కడ ఈ మాట అంటున్నారు, ఎవరైతే కర్మఫలాల మీద ఆపేక్ష లేకుండా చేసే పనుల యొక్క రిజల్ట్స్ మీద ఇంట్రెస్ట్ అన్నమాట. ఇది ఎప్పుడవుతుంది, ఇదైతే మనకి ఇది వస్తుంది, అప్పుడు మనం చాలా డబ్బు వస్తుంది, ఆ డబ్బుతో మనం ఇది చేయొచ్చు, అది చేయొచ్చు అని అలా కాకుండా ఇది నా ఉద్యోగ బాధ్యత, ఈ ప్రమోషన్ వస్తే భగవంతుడి అనుగ్రహం, రాకపోయినా ఆయన అనుగ్రహమే, కానీ చేయటం నా బాధ్యత. ఈ పని ఒక ఉద్యోగంలో ఒక ప్రమోషన్ కోసం నువ్వు ఒక ప్రాజెక్ట్ చెయ్యాలి అన్నారు, ఆ ప్రాజెక్టు నువ్వు చెయ్యాలి, అది నీ బాధ్యత ఉద్యోగిగా. ఆ తర్వాత వచ్చింది ప్రమోషన్ రాలేదు అనే దాని మీద నువ్వు ఇంకా దృష్టి పెట్టద్దు. దీనిని ఎలా సక్రమంగా సరి అయిన మార్గంలో సక్సెస్ఫుల్గా చెయ్యాలి, జరగాలి అని కోరుకుని చేయటంలో తప్పులేదు. దెర్ ఇస్ ఎ సటిల్ డిఫరెన్స్. పని బాగా జరగాలని అనుకుంటాం కోరిక కింద కాదు, దానివల్ల వచ్చే రిజల్ట్ మీద కోరిక వద్దు అని చెప్తున్నారు. అంటే ఎప్పుడు అది అచీవ్ చేయగలము అంటే ఆ సమస్థితి ఉన్నప్పుడు, మైండ్ని కంట్రోల్ చేసుకున్నప్పుడు, ఏది జరిగినా చలించకుండా ఉండగలిగే మనస్తత్వం తెచ్చుకున్నప్పుడు మనకు అది సాధ్యమవుతుంది. కాబట్టి ఇవన్నీ ఇంటర్ రిలేటెడ్ అన్నమాట. ఈ కోరికను తగ్గించుకోవాలి, కోరికను తగ్గించుకోకపోతే ఆత్మదర్శనం అవ్వదు. ఎందుకు అంటే ఆత్మని ఈ కామంతోనే అది కప్పబడి ఉన్నదని చూసాం.
కోరికను తగ్గించుకోవాలి అంటే ఈ ఫలాపేక్షను ఆసక్తిని వదులుకోవాలి. ఏ పనైనా చేసినప్పుడు వదులుకోవటం అంటే ఆ రిజల్ట్ అంతా వదిలేసుకోమని కాదు, అంటే ప్రమోషన్ వస్తే తీసుకోవద్దని కాదు. ఏమిటి అది వస్తే ఇది గర్వపడటం, నా యొక్క ప్రతిభ అని అనుకోవటం, రాకపోతే కృంగిపోవటం ఇలాంటివి వద్దు. అది ఏది జరిగినా సమస్థితిలో ఉండటం నేర్చుకో. దాని మీద ఆసక్తిని వదులుకుంటేనే ఆ సమస్థితి అనేది డెవలప్ అవుతుంది. ఆర్ రివర్స్గా కూడా చెప్పుకోవచ్చు, సమస్థితి వస్తే ఆసక్తి పోతుంది. ఏ స్థితిలో అయినా సుఖమైన దుఃఖమైన ద్వంద్వాలు చూసాం కదా, చలించకుండా ఉండగలిగే స్థితిలో ఉన్న వాళ్ళకి ఏది జరిగినా కూడా వాళ్ళు ఒకే రకంగా ఉండగలరు. ఎందుకంటే వాళ్ళు అన్నీ కూడా ఇక భగవంతుడి యొక్క నిర్ణయం ఇది అనుకుంటారు. వాళ్ళకి ఏది కూడా ఎఫెక్ట్ కాదు, వాళ్ళు అఫెక్ట్ అవ్వరు దేనికి కూడా. కాబట్టి ఎవరైతే అలా అపేక్ష లేకుండా కర్తవ్యాలను ఆచరించే వాళ్ళు సన్యాసాశ్రమంలో ఉన్నాయి. అలాంటి స్థితిలో ఉంటే వాళ్ళు నిజమైన యోగులు, నిజమైన సన్యాసులు అని చెప్తున్నారనమాట. మరి అంతే కదా, మరి ఆ స్థితి అందరికీ కూడా వెంటనే రాదు. కాబట్టి అది సాధనతో మనము ప్రాక్టీస్ చేయాలి. కానీ ఆ స్థితిలోకి వెళ్ళినప్పుడు వాళ్ళు నిజమైన యోగులు, సన్యాసులు. అంతేకాని పనులన్నీ మానేసి మనం కూర్చున్నంత మాత్రాన సన్యాసి కింద రాము అని చెప్తున్నారు. ఇంకపోతే మరి మైండ్ని కంట్రోల్ చేసుకోవాలి అని అంటున్నాము. మైండ్ని కంట్రోల్ చేసుకోవాలి అంటే మరి ఎలాగు అని కూడా మనం చూద్దాము. అంటే ఈ మైండ్ యొక్క ప్రభావం అసలు ఏమిటి, ఏ రకంగా మనల్ని ఈ మైండ్ ఇది చేస్తుంది అంటే తర్వాత ఇంకొక శ్లోకం కూడా చూద్దాం ఇక్కడ. ఉద్ధరేదాత్మనాత్మానం నాత్మానం అవసాదయేత్ ఆత్మైవ హి ఆత్మనో బంధుర్ ఆత్మైవ రిపుర్ ఆత్మనః. అంటే ఒకళ్ళు ఎవరైనా సరే ఆ మనస్సు సహాయంతో మనము ఈ స్థితిని చేరుకోవటానికి ప్రయత్నించాలి. అంతేకాని ఆ మనస్సుతో మనల్ని దిగజార్చుకోవటానికి కాకుండా ఈ ఆత్మదర్శనానికి ఉపయోగపడేటట్లుగా మనస్సును మలుచుకోవాలి. సో ఈ మనస్సు అనేది ఒక శత్రువుగా అయినా మిత్రుడిగా అయినా కూడా వ్యవహరించగలదు. అదే ఆత్మ నియంత్రణ, ఆత్మదర్శనం చేసుకున్న వాడికి, మనస్సును నియంత్రించుకోగలిగిన వాడికి అది స్నేహితుడు. మనస్సును నియంత్రించుకోలేకుండా కంట్రోల్ చేసుకోలేని వాడికి ఆ మనస్సు అది శత్రువు అని చెప్తున్నారు. సో మనస్సు స్వభావం అలా ఉంటుందనేది 6.5, 6.6లో చెప్తున్నారు. మనిషికి మనస్సు అనేది మనిషికి మిత్రుడా లేకపోతే శత్రువా? ఇట్లా శత్రువులాగా మనల్ని ఇది చేస్తుందా, మనం చెప్పినట్లు విని అది కూడా బుద్ధి చెప్పినట్లు విని మన కంట్రోల్లో ఉంటుందా, లేకపోతే మనల్నే అది కంట్రోల్ చేస్తుందా? మనల్నే కంట్రోల్ చేస్తే శత్రువు, మరి మనం చెప్పినట్లు కంట్రోల్లో ఉంటే మిత్రుడు అని చెప్తున్నారు. సో ఇక్కడ మళ్ళీ మొన్న మనం చూసిన చిత్రం చూస్తున్నాం. ఏది? ఈ గుర్రాలన్నీ కూడా ఇంద్రియాలు. ఈ 5 ఇంద్రియాలు మనల్ని గుర్రాల్లాగా లాక్కుపోతూ ఉంటే ఈ మనస్సు కళ్ళెం ఎటు పడితే అటు, అవి ఎటు తీసుకుపోతే అటు వెళ్ళిపోతూ ఉంటే మరి అప్పుడు అది శత్రువు లాంటిదన్నమాట మన మనస్సు మనకు. అయితే బుద్ధి వెనక్కి లాగినప్పుడు వెనక్కి వచ్చి సరి అయిన దారిలో పడితే ఆ గుర్రాలనే కంట్రోల్ చేయగలిగితే ఇంద్రియాలనే మనస్సు, అప్పుడు అది మనకు మిత్రుడు అని చెప్తున్నాడు. బుద్ధి సారథి, కళ్ళెము, మనస్సు, ఇంద్రియాలు ఈ గుర్రాలని చెప్పుకున్నాం. సో ఎప్పుడైతే మనం ఇంద్రియాలను కంట్రోల్ ఇంద్రియాలు చూపించే ప్రలోభాల వైపు వెళ్ళిపోకుండా ఉంటే గనక ఈ మనస్సు, అప్పుడు మనం దాన్ని నియంత్రించిన వాళ్ళం అవుతాం. చిన్న చిన్న ఎగ్జాంపుల్స్ చాలా చెప్పుకున్నాం కదా. మరి మనం చదువుకుంటున్నాము, రేపు పరీక్ష ఉన్నది, స్టూడెంట్స్ అయితే గదిలో కూర్చున్నాము, టీవీ షో పక్క నుంచి వినిపిస్తుంది, మనకి ఇష్టమైన టీవీ షో, అది చూడాలి అంటే ఇక్కడ పరీక్షకు చదవాలి, రేపు ఎగ్జామ్ ఉంది, అది విని మనం వెళ్ళిపోయి టీవీ చూస్తే మరి మనం కంట్రోల్ ఇంద్రియాలు ప్రలోభ పెట్టాయి, మైండ్ వాటికి లొంగిపోయింది. కానీ అది కాదు, నేను రేపు పరీక్ష ఉన్నది, ఈ సమయంలో నేను చదువుకోవాలి అనేటటువంటి
స్ట్రాంగ్ మైండ్తో మనం ఆ ఇంద్రియాల యొక్క ఇన్ఫ్లుయెన్స్ని అరికట్టగలిగి కూర్చొని చదివితే మనం అక్కడ మైండ్ని కంట్రోల్ చేసుకున్న వాళ్ళం అవుతాం. చిన్న ఎగ్జాంపుల్, ఈ రకంగా మనం ఈ ప్రలోభాలని అరికట్టుకోవటానికి ప్రయత్నించాలి అని చెప్తున్నారు. సో ఆ సెల్ఫ్ కంట్రోల్, మైండ్ కంట్రోల్ డెవలప్ చేసుకున్న కొందికి మనం ఇందులో ప్రోగ్రెస్ అవ్వగలుగుతాము. సో మనసు శత్రువా మిత్రుడా అంటే ఎవరైతే ఈ ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగి సరి అయిన మార్గంలో మనం వెళ్ళగలిగితే ఆ చెడు మార్గంలోకి వెళ్లకుండా వాళ్లకు మిత్రుడు. ఆ తర్వాత మరి ఎవరికైతే అది మా ఇంద్రియాలు చెప్పిన వైపుకు వెళ్ళిపోతూ బుద్ధి చెప్పినట్లు వినకుండా ఉన్నప్పుడు మనస్సు శత్రువు అని చెప్తున్నారు. బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సును జయించిన వారికి మనస్సే మిత్రులలో ఉత్తముడు, కానీ అలా చేయటంలో విఫలమైన వాడికి అతని మనస్సు ఒక పరమశత్రువులాగా పనిచేస్తుంది అని చెప్తున్నారు. మనస్సు కనుక మిత్రుడైతే మరి ఏం చేస్తాం, సరి అయిన మార్గంలో అనుసరిస్తారు, ప్రగతిశీలం మంచి ఆరోగ్యకరమైన ఎంపికలు చేసుకుంటారు, ఇంద్రియ భోగం నుంచి వైరాగ్యం, మరి ఫలితం ఏమిటి అంటే స్వేచ్ఛ. స్వేచ్ఛ ఔన్నత్యం. ఔన్నత్యం అంటే స్వేచ్ఛ అంటే ఏమిటి? స్వేచ్ఛ అంటే ఈ జనన మరణ చక్రం నుంచి విముక్తి, మోక్షము. ఔన్నత్యం అంటే మరి ఆ స్థితికి, ఆ ఉన్నత స్థితికి, ఏది ఆ మోక్ష స్థితికి వెళ్ళగలుగుతాము అని చెప్తున్నారు. సో మనస్సును కంట్రోల్ చేసుకుని అది మనం చెప్పినట్లు వినేటట్లుగా చేసుకోగలిగితే, ఒకవేళ చేసుకోలేకపోతే అప్పుడు అది మనకి శత్రువు అయిపోతుంది మనస్సు. కాబట్టి అప్పుడేం జరుగుతుంది, కామము, కోపము, దురాశ ఇలాంటి పాప చర్యలన్నీ కూడా అనుసరిస్తుంది. చిరాకు, ఆందోళన, ఆ పైన కోపము, ఇలా తప్పుదారిలో పడతాము. ఇంద్రియ భోగంపై మమకారం, ఇంకెంతసేపు ఈ భౌతిక సుఖాల మీదే మనకు ఇంట్రెస్ట్ ఉంటుంది. ఫలితం ఏమిటి అంటే, పతనం అంటే ఏమిటి అంటే మళ్ళీ మళ్ళీ తిరిగిక ఈ జనన మరణ చక్రంలోనే ఉంటాము, మోక్ష మార్గం మనకు ఉండదు, బంధాలలో చిక్కుకుంటాం. మరి ఫలాపేక్షతో చేస్తూ ఉంటాం కదా, కోరికలు అవి కావాలి, అది ఇది అనే ఆసక్తితో, సో బంధాలలో చిక్కుకుంటాం. సో అది ఇక్కడ చెప్తున్నారు. సో ఈ మనస్సు ఎలాంటిదంటే ఒక అగ్ని లాంటిది. సో అది మనం కంట్రోల్ చేసుకుంటే ఎన్నో రకాలైనటువంటి మహిమలు, గొప్ప గొప్ప పనులు చేయొచ్చు. ఇక్కడ ఉదాహరణగా ఏం చెప్తున్నారు, మరి ఈ అగ్ని ఉన్నది, అగ్నిని మనం సరిగ్గా ఉపయోగించుకుంటే రాకెట్స్లో అంతరిక్షంలో పంపేటట్లు చేయొచ్చు, మరి విమానాలు ఎగరాలన్నా ఇవన్నీ కూడా మనం అగ్నిని మంచి మార్గంలో ఉపయోగించుకుంటే జరిగేటటువంటి గొప్ప విషయాలు. అదే చెడు మార్గంలో ఏదైనా జరిగింది అంటే అగ్ని మరి దహనం కూడా చేసేస్తుంది. మరి కాబట్టి అలాగే మనస్సు కూడా కంట్రోల్లో లేనప్పుడు మరి అది చాలా చెడును చేయగలదు. కంట్రోల్లో ఉంచుకుంటే ఎంతో మంచి మనకు ఉన్నత లోకాలు, అంటే లోకాలు కాదు, మనకి మోక్ష సాధనకు తీసుకువెళ్ళగలదు. ఇకపోతే భగవంతునితో సంబంధం కలిగి ఉన్నటువంటి యోగి, కలిగి ఉన్నవాడు యోగి. యుక్త ఇత్యుచ్యతే యోగి అన్నమాట ఈ 6.8వ శ్లోకంలో చూస్తాం. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచన. సో యోగి అంటే భగవంతునితో సంబంధం కలిగి ఉన్నవాడు యోగి అని చూసాం. కనెక్షన్ ఎవరైతే భగవంతునితో సంబంధం ఉన్నవాడు యోగి అంటే మనిషి జ్ఞాన విజ్ఞాన తృప్తాత్మ, తను పొందినటువంటి జ్ఞాన విజ్ఞానం అనేటటువంటి జ్ఞానము విజ్ఞానము. జ్ఞానం అంటే నాలెడ్జ్, విజ్ఞానం అంటే జ్ఞానం అంటే థియరీ, విజ్ఞానం అంటే ప్రాక్టీస్ అని గుర్తుంచుకోండి, ఈజీగా ఉంటుంది. జ్ఞానం అంటే మనకు ఇప్పుడు ఈ విషయాలు చదువుతున్నాము, తెలుస్తున్నాయి, కొంతవరకు జ్ఞానం అనుకోవచ్చు. విజ్ఞానము అంటే ఆ తెలిసిన విషయాలను ఆచరణలో పెట్టి అనుభవపూర్వకంగా మనం దానిని ఎక్స్పీరియన్స్ చేయగలిగితే అప్పుడు అది విజ్ఞానము. కాబట్టి మనిషి ఎప్పుడైతే తను పొందినటువంటి ఈ జ్ఞానము విజ్ఞానంతో, ఆ విచక్షణతో ఎప్పుడైతే తృప్తిపడి ఆత్మానుభవంలో స్థితుడై ఉంటాడో
అతను నిజమైన యోగిగా పిలువబడతాడు. ఆ తృప్తి, ఆ ఆనందం అనేది ఎప్పుడు వస్తుంది అంటే మనం ఆ విజ్ఞానం, ఆ భగవంతుడితో ఆ కనెక్షన్ వచ్చినప్పుడు మనకు ఏ పరిస్థితిలో కూడా మనం సంతృప్తిగా ఆనందంగా ఉండగలుగుతాము. కాబట్టి అలాంటి యోగులను కొంతమందిని మనం చూసాము. బట్ అది యోగి అని వాళ్ళు పిలువబడతారు అని చెప్పి. కూటస్థో విజితేంద్రియ అంటే ఇంద్రియాలను వాళ్ళు జయించిన వాళ్ళు. యుక్త ఇత్యుచ్యతే యోగి. సో వాళ్ళు ఈ యోగంలో భగవంతునితో ఇందులో స్థితులై ఉన్నవాళ్ళు. సమలోష్టాశ్మ కాంచన, వాళ్ళు మట్టిని కానీ బంగారాన్ని కానీ రాళ్ళని కానీ అన్నిటినీ ఒకే సమానంగా చూస్తారు, ఒకే దృష్టితో చూస్తారు అని చెప్తున్నారు. సో ఈ మనిషి తను పొందినటువంటి జ్ఞాన విజ్ఞానాల యొక్క విచక్షణతో తృప్తాత్మ పూర్తిగా సంతుష్టులయ్యి ఈ విజితేంద్రియుడై అంటే ఇంద్రియాలను జయించిన వాడు యుక్త ఇత్యుచ్యతే యోగి. వాళ్ళు ఆత్మనిగ్రహంలో, వాళ్ళ దివ్యత్వంలో, ఆ యోగా స్థితులై ఉంటారు. వాళ్ళు మట్టిని కానీ రాళ్ళని కానీ బంగారాన్ని కానీ అన్నిటినీ ఒకే రకమైన దృష్టితో చూస్తారు అని చెప్తున్నారు. సో ఆ స్థితికి వెళ్ళగలిగిన వాళ్ళ యొక్క మెంటాలిటీ ఎలా ఉంటుంది అనేది చూస్తున్నాం. ఎప్పుడు అన్నిటినీ సమానంగా చూస్తాం. ఈ బాహ్య ప్రపంచపు వస్తువుల మీద విషయాల మీద మనకి కోరిక ఎప్పుడైతే తగ్గించుకుంటామో పోతుందో అప్పుడు మనకు అన్నీ ఒకటే అనే ఫీలింగు వస్తుంది అని చెప్తున్నారు. ఇంకపోతే అష్టాంగ యోగము అనేది ఏమిటి అనేది ఇక్కడ 10th నుంచి 26th శ్లోక వరకు చూస్తాము. సో అష్టాంగ యోగలో మనం అడ్వాన్స్ అవ్వాలంటే కొన్ని విషయాలు పాటించాలి. అవి ఏమిటి అన్నది చూద్దాం. సో జితాత్మాన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయో. ఇక్కడ చెప్తున్నారు అంటే మనిషి ఎవరైతే ఈ మనస్సును కంట్రోల్లో ఉంచుకుని మనస్సును జయించగలుగుతారో, విజితేంద్రియులు ఇంద్రియాలను మనస్సును జయించిన వాళ్లకు భగవంతుడు వాళ్ళు భగవంతుని పొందుతారు. ఎందుకంటే వాళ్లకు ఆ ప్రశాంతత అనేది వస్తుంది, తద్వారా వాళ్ళు భగవంతుణ్ణి పొందగలుగుతారు. అలాంటి వాళ్లకు సుఖమైన దుఃఖమైన శీతమైన ఉష్ణమైన అంటే శీతోష్ణాలు, చలి అయినా వేడి అయినా అవమానమైన మానమైన అన్నీ కూడా వాళ్లకు ఒకటే. గౌరవించిన ఒకటే, అవమానించిన ఒకటే, చలి అయినా ఒకటే, వేడైనా ఒకటే, సంతోషమైనా ఒకటే, దుఃఖమైనా ఒకటే. వాళ్ళకి ఏది కూడా ఎఫెక్ట్ ఉండదు. ఎందుకంటే వాళ్ళు ఎప్పుడూ ఆ ఆనందమైనటువంటి స్థితిలోనే ఉంటారు. ఎందుకంటే వాళ్ళు ఎప్పుడూ భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేస్తూ ఉంటారు కాబట్టి అని చెప్తున్నారు. ఈ మనస్సును కంట్రోల్ చేసుకున్న వాళ్ళు ఎవరు అంటే వాళ్ళకి ఈ స్థితి వస్తుంది అని చెప్తున్నారు. ఇంకపోతే ఈ అష్టాంగ యోగము అనేది ఏమిటి అనేది చూద్దాం. ఇప్పుడు యోగా అంటే కనెక్షన్ విత్ గాడ్. ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నా, కర్మయోగం ఉంది, జ్ఞానయోగం ఉంది, అష్టాంగ యోగం ఉంది, భక్తి యోగం ఉంది, ఇవన్నీ కూడా ఉన్నాయి. సో అయితే అష్టాంగ యోగం ఏమిటి? మనం ఇప్పుడు కర్మయోగంలో లాస్ట్ దాంట్లో ఉన్నాము. ఈ చివరిలో ఇప్పుడు అష్టాంగ యోగం అంటే ఏంటో కూడా చూడబోతున్నాము. ఇంకా ఏమిటి అష్టాంగ యోగ అంటే? అష్ట అంగ, 8 అంగాలు, 8 దశలు ఉన్నటువంటి యోగము. సో యమ అంటే ఏమిటి? నియమ అనేది రెండవది. అంటే యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్, నియమ అంటే ఇంటర్నల్ డిసిప్లిన్ అంటున్నారు. ఆసనం అనేది ఉండాలి. ప్రాణాయామం, ప్రత్యాహారం అంటే ప్రాణాయామం అంటే బ్రెత్ని కంట్రోల్ చేసుకోవటం, ప్రత్యాహారం అంటే మన యొక్క ఇంద్రియాలను కంట్రోల్ చేసుకోవటం, ధారణ అంటే కాన్సన్ట్రేషన్, ఫోకస్ ఉండాలి. ఆ ధారణ ఉంటేనే ఫోకస్, ధ్యానం సాధ్యమవుతుంది, మెడిటేషన్.
ధ్యానం భగవంతుడి మీద దృష్టి, ఆ ధ్యానం సరి అయిన ధ్యానంలో ఉంటే సమాధి. అప్పుడు మనం భగవంతుడితో ఆ ఇంటిగ్రేషన్, ఆ యూనియన్, ఆ యోగాతో భగవంతునితో మన మనస్సు కలయిక, అవర్ మైండ్ అండ్ గాడ్స్ మైండ్ ఎప్పుడైతే ఆ కనెక్షన్ డెవలప్ అవుతుందో అది సమాధి అని 8 స్టేజెస్ చెప్తున్నారు. ఇప్పుడు మళ్ళీ ఒకసారి వాటి గురించి చూద్దాము. సో యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీరా పరిగ్రహ. సో యోగి సర్వదా తన దేహాన్ని, మనస్సును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. సో అతడు ఏకాంత ప్రదేశంలో ఏకాకీయత చిత్తాత్మ అంటే ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా నిరాశీరా పరిగ్రహ అంటే అతను అన్ని కోరికలను వదిలిపెట్టి ఏమీ పరిగ్రహించకుండా ఉండాలి, మనస్సును భగవంతుడి మీద వినియోగించి అని చెప్తున్నారు. కాబట్టి దేహాన్ని, మనస్సును సతతం ఆత్మానం రహస్య స్థిత భగవంతుడి మీద పెట్టి ఒంటరిగా ఒక చోట ఉంటూ మనస్సును ఆత్మ మీద, భగవంతుడి మీద లగ్నం చేసి ఏమి వేరే నిరాశీర పరిగ్రహ వేరే ఆశలను ఏమీ కూడా అతను కోరికలను, ఆలోచనలను రానివ్వకుండా కంట్రోల్ చేసుకుంటూ ఉండాలి అని ఇక్కడ చెప్తున్నారనమాట. అంటే ఫస్ట్ అంటే మనం ఇక్కడ చూసాం కదా, ఎక్స్టర్నల్ డిసిప్లిన్, ఇది ఎక్స్టర్నల్ డిసిప్లిన్ అనమాట. అంటే ఈ రకంగా ఉండాలి. నెక్స్ట్ యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఆహారము, నిద్ర, విహారము, పనులు, యుక్తాహారం విహారస్య మరి ఇవన్నీ కూడా యుక్తచేష్టస్య కర్మసు, ఈ అలవాట్లన్నిటినీ కూడా, ఈ పనులన్నిటినీ కూడా ఒక సరి అయిన కంట్రోల్డ్గా క్రమశిక్షణతో ఎవరైతే ఉంచుతారో ఆహారము, నిద్ర, మరి విహారము, ఎక్కడికైనా వెళ్తూ ఈ విషయాలన్నింటినీ కూడా, ఈ పనులన్నింటినీ కూడా, అలవాట్లను ఎవరైతే కంట్రోల్ చేసుకుని డిసిప్లిన్గా ఉంటారో వారు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టేటటువంటి స్థితి, యోగ సిద్ధి వాళ్లకు కలుగుతుంది అని చెప్తున్నారు. సో ఎవరైతే ఈ ఫుడ్ హ్యాబిట్స్ కానీ, నిద్రను కానీ, విహారాలు, బయటకు వెళ్ళి అటు ఇటు వెళ్ళటం కానీ, ఇలాంటి పనులను ఫస్ట్ ఎవరైతే క్రమశిక్షణతో కంట్రోల్గా ఉంచుకుంటారో వాళ్ళు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు కూడా పోగొట్టేటటువంటి యోగ సిద్ధి వాళ్లకు కలుగుతుంది. అంటే ఇలాంటి మార్గంలో వెళ్ళాలి అష్టాంగ యోగంలో అంటే ముందు ఏది అవసరం అనేది చెప్తున్నారు. అంటే ఈ అలవాట్లను కంట్రోల్ చేసుకోవటం, ఎక్స్టర్నల్ డిసిప్లిన్, ఇంటర్నల్ డిసిప్లిన్ అని ఇక్కడ చూసాం. ఏది ఒక్కరే వెళ్ళి ఏకాంత ప్రదేశంలో జీవిస్తూ మరి మనస్సును లగ్నం చేసి ఆ తర్వాత మనం ఏది వేరే కోలికలు ఆలోచించకుండా ఉండగలుగుతాం. అది తర్వాత మరి ఆహారము, నిద్ర, విహారాలు ఇలాంటి వాటన్నిటిని కూడా కంట్రోల్ చేసుకుని డిసిప్లిన్లో ఉంచుకుని, కంట్రోల్ అంటే ఎక్కువ నిద్రపోకుండా, అలాగే విపరీతంగా తినకుండా, లేదంటే అసలు తినకుండా, అన్నీ కూడా ఒక పద్ధతిలో కంట్రోల్డ్గా ఉంచుకుంటారు వాళ్ళు ఈ యోగ సాధన చేయగలుగుతారు. ఎలాంటి యోగ సాధన చేయగలుగుతారంటే ఈ భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి తెప్పించి పెట్టే యోగ సాధన, అటువంటి యోగ సాధనకు వాళ్ళు అర్హులు. అలా తద్వారా వాళ్ళ యోగ సిద్ధిని సాధిస్తారు అని చెప్తున్నారు. కాబట్టి ఇక్కడ పాయింట్ ఏమిటి అంటే ఈ డిసిప్లిన్, ఎక్స్టర్నల్ ఇంటర్నల్ డిసిప్లిన్ అనేది ఫస్ట్ పాయింట్, అది ఉండాలి. యమ నియమ అంటే ఒక నియమంగా ఉండాలి, అన్నిటినీ కంట్రోల్ చేసుకోగలగాలి. అలాగే యమ అంటే మరి మన మనస్సును, ఇంద్రియాలను కూడా కంట్రోల్లో ఉంచుకోగలగాలి. సో యమ అంటే చేయవలసిన పనులు. మళ్ళీ ఒకసారి చూద్దాం. ఇక్కడ చక్ర రూపంలో 8 దశలు చూసాము. ఇప్పుడు ఆ 8 దశలు మళ్ళీ ఒకసారి 6.10లో చేయవలసిన పనులు అని చెప్తున్నారు. అంటే
మనం ఒక్కళ్ళమే ఏకాంత ప్రదేశంలో భగవంతుడి మీద మనస్సు పెట్టి వేరే ఆశలు అవి ఆలోచించకుండా మనము భగవంతుడి మీద మనసుతో ఏకాంత ప్రదేశంలో ఉండాలి. అది మొట్టమొదట చేయవలసిన పని. చేయకూడని పనులు ఏమిటి అనేది నెక్స్ట్ చూస్తున్నాము. అది ఏమిటి అంటే మరి ఆహారము, నిద్ర, విహారము ఇలాంటివన్నీ టూ మచ్గా నిద్రపోవటం కానీ, టూ లిటిల్గా నిద్రపోవటం కానీ, మరి టూ మచ్గా తినటం కానీ, ఇటువంటి వాటన్నిటిని ఎవరైతే కంట్రోల్ చేసుకుంటారో వాళ్లకు దీనికి యోగా సిద్ధికి సాధ్యపడుతుంది అని చెప్తున్నారు. అంటే చేయకూడనివి చేయకుండా ఉండటం. తర్వాత నెక్స్ట్ 11 నుంచి 14 శ్లోకాల వరకు కూర్చునే భంగిమలు, మనం ఆసనం గురించి చెప్తారు, ఎలా కూర్చోవాలి ఏమిటి అని. సో యోగా పొజిషన్ ఏమిటి అన్నది. సో అంటే ఏమిటి, మొదట ఏమో యమ అంటే మనం చేయవలసిన పనులు, నియమం అంటే చేయకూడని పనులు అన్నారు. ఆసనం అంటే మనం శరీరాన్ని నియంత్రించటం. మొదటిదేమో ఒకటేమో మనస్సును నియంత్రించటం, ఒకటి ఇంద్రియాలను నియంత్రించటం అనుకుంటే, ఇక్కడ ఇది ఆసనం శరీరాన్ని నియంత్రించటం, శరీరాన్ని ఒక పొజిషన్లో కూర్చోబెట్టుకోగలగాలి కంట్రోల్గా, అది శరీరాన్ని నియంత్రించటం. నెక్స్ట్ ప్రాణాయామం అని చూసాం. నెక్స్ట్ దశ ఆసనం తర్వాత ప్రాణాయామ అంటే ఏంటి, బ్రెత్. మనం అనులోము వినులోము అని మీరు వినే ఉంటారు. అంటే ఊపిరి లోపలికి పీల్చటం, ఆ తర్వాత మళ్ళీ రెండో వైపు నుంచి బయటకు ఒక నిర్ణీత పద్ధతిలో ఊపిరి పీల్చి వదలటం ప్రాణాయామం. సో నెక్స్ట్ బ్రెత్ అంటే ఏమిటి, మన ఊపిరిని కూడా కంట్రోల్గా ఇష్టం వచ్చినట్లుగా మామూలుగా కాకుండా ఒక నిర్ణీత పద్ధతిలో ఊపిరి పీల్చటం, అది ప్రాణాయామ. నెక్స్ట్ ప్రత్యాహారం అంటే ఇంద్రియాలను మనం ఉపసంహరించుకోవటం, విత్డ్రావల్ ఆఫ్ సెన్సెస్ అని చెప్పి ఇక్కడ ఇంగ్లీష్లో చెప్తున్నారు. ప్రత్యాహారం అంటే తెలుగులో మనకి ఇక్కడ ఇంద్రియాలను ఉపసంహరించుకోవటం అంటే ఏమిటి, వెనక్కి తీసుకోవటం అని మామూలుగా అర్థం. అంటే ఏదైనా మాట అన్నప్పుడు దాన్ని వెనక్కి తీసుకోవటం అంటారు. మాట అన్న తర్వాత వెనక్కి తీసుకోవటం ఉండదనుకోండి, బట్ ఇప్పుడు బాణాన్ని ఉపసంహరించుకోవటం అనేది చూస్తూ ఉంటాం మనం ఈ పురాణాల్లో. అంటే ఏమిటి, వేసిన బాణాన్ని వెనక్కి తిప్పి మళ్ళీ తెప్పించేసుకోవటం. అంటే ఉపసంహరించుకోవటం అంటే అలా దానిని వెనక్కి ప్రయోగించకుండా దానిని వెనక్కి తీసుకోవటం, వినియోగించకుండా వెనక్కి లాక్కోవటం. అంటే అలాగే ఈ ఇంద్రియాలన్నిటినీ కూడా బాహ్య ప్రపంచంలో అవి ఒకటే అన్నీ చూసేసి అన్నిటికీ రియాక్ట్ అవ్వకుండా వాటిని కంట్రోల్ చేసుకోగలగటం ఇక్కడ ప్రత్యాహారం అన్న మాటకు, ఉపసంహరించుకోవటం అన్న మాటకు కూడా అర్థం అదనమాట. అంటే చూసిన ప్రతి వాటికి రియాక్ట్ అవ్వకుండా ఉండగలగటం. చూసినా అని అంటున్నాము, ఇంద్రియాలు వెంటనే మనకు కళ్ళు గుర్తొస్తాయి కాబట్టి విన్న మాటలు నోటినైనా మరి స్పర్శదైనా దేనినైనా సరే, ఈ వాసనలైన వీటన్నిటి నుంచి మనం ఎఫెక్ట్ అవ్వకుండా ఉండగలగటమే ప్రత్యాహారము. ఆహారము అని వచ్చింది కాబట్టి ఫుడ్ అనుకుంటాం వెంటనే. ఫుడ్ ఒక్కటే కాదు, ఒక్కొక్క ఇంద్రియానికి దాని యొక్క శక్తియే దాని ఆహారం. సరే, నోటికి ఫుడ్ ఆహారము, మరి కంటికి ఏది ఆహారం ఎవరైనా చెప్పగలిగితే చాట్లో టైప్ చేయండి. కంటికి ఏది ఆహారం, చెవికి ఏది ఆహారం, ముక్కుకి ఏది ఆహారం ఎవరైనా చెప్పగలిగితే చాట్లో టైప్ చేయొచ్చు. ఏ ఇంద్రియందో తెలిసినా, అన్నీ చెప్పలేకపోయినా ఏది తెలిస్తే అది టైప్ చేయండి, చూద్దాము. ఈ లోపల ఈ రెస్ట్ ఆఫ్ దెమ్ ఏంటో చూద్దాము. ధారణ అంటే మనస్సును నియంత్రించటం, ఇకపోతే ఇంద్రియాలను ఉపసంహరించుకోవటం అంటే ఇంద్రియాలను కంట్రోల్ చేయటం చూసాము. ఇకపోతే ధారణ, సో యమ అంటే కూడా ఇంద్రియ కంట్రోల్, నియమ, శమదమాది. సో ఇక్కడ ధారణ అంటే మనస్సును కంట్రోల్ చేసుకోవటం చివరకు. సో ఇంద్రియాలను కంట్రోల్ చేసుకుని ప్రత్యాహారం ద్వారా ధారణతో మనస్సును కంట్రోల్ చేసుకోవాలి. నెక్స్ట్ స్టెప్ అదనమాట. ఓకే, ఇందాకటి ఆన్సర్ యోగం అనగా సాధన, భోగం అనగా ప్రాపంచిక సుఖం. మంజునాథ్ ప్రభుజీ, వెరీ గుడ్. సో ఇప్పుడు మనం అడిగిన ప్రశ్న ఏమిటి అంటే, ఈ ఇంద్రియాలకు ఆహారం ఏది అన్నది. సో కంటికి నిద్ర, కంటికి దృష్టి, రమ్యమాతాజీ కంటికి దృష్టి కనపడేదంతా ఆహారం.
ఇయర్ వినికిడి, వెరీ గుడ్. ఇయర్కి చెవికి శబ్దం ఆహారం, నోటికి ఆహారం ఫుడ్, వెరీ గుడ్. శ్రీమాతాజీ కంటికి దృష్టి, నోటికి ముక్కుకి శ్రవణం అంటే వినటం కాబట్టి ముక్కుకు కాదు, శ్రవణం అనేది చెవికి ఆహారం. శ్రవణం అంటే వింటాం కదా, మరి చెవికి కదా శబ్దం వినిపిస్తుంది, సో చెవికి అది ఆహారం. మౌత్ నోటికి ఆహారం వెరీ గుడ్ రమ్య మాతాజీ. ఓకే, వెరీ గుడ్ వెరీ గుడ్, ధన్యవాదాలు మాతాజీ. సో అలా మన కంటికేమో దృష్టి ఆహారం, చెవికి శబ్దం ఆహారం వినిపిస్తుంది కాబట్టి నోటికి ఆహారమే ఆహారం. ముక్కుకి ఏమిటి, వాసన అనేది ముక్కుకు ఆహారం. ఇకపోతే చర్మానికి స్పర్శ అనేది ఆహారం. సో అంటే ఇవన్నీ కూడా కంట్రోల్ చేసుకోవాలి, ప్రతిదానికి దాని ఆహారం ఉన్నది కాబట్టి. కన్నుకి చూసేవి కంట్రోల్ చేసుకోవాలి అంటే కళ్ళు మూసుకు కూర్చోమని కాదు, చూసినా కూడా రియాక్ట్ అవ్వకుండా ఉండేటట్లు. చెవికి శబ్దం ఆహారం, విన్నా కూడా రియాక్ట్ అవ్వకుండా ఉండేటట్లు, అది అక్కడ కంట్రోలింగ్, ఉపసంహరించుకోవటం అంటే అర్థం. అది చెవులు మూసేసి కూర్చోమని కాదు, మనం విన్నా కూడా. ఇప్పుడు మనకు నిజంగా కాన్సన్ట్రేషన్ ఉంటే ఏది వినపడదు, సినిమా చూస్తుంటే పక్కన వాళ్ళు ఏది మాట్లాడుతున్నా మనకి వినిపించదు. అది కాన్సన్ట్రేషన్ అంటే, మన కాన్సన్ట్రేషన్ మూవీ మీద ఉన్నదన్నమాట. అలా భగవంతుడి మీద ఆ కాన్సన్ట్రేషన్ ఉన్నప్పుడు యువతలు ఏదైనా వినపడుతున్నా మనకు అది బుర్రకు ఎక్కదు. అది అలాంటి కాన్సన్ట్రేషన్ కావాలి. ఇంద్రియాలన్నిటినీ కూడా ఉపసంహరించుకోవటం అంటే రియాక్ట్ అవ్వకుండా మనం వాటికి, అవి ఏదైనా చూపిస్తున్నా కూడా మనం రియాక్ట్ అవ్వకూడదు, అది కంట్రోల్ చేయటం. ఇంద్రియాలను ఉపసంహరించుకోవటం అంటే అర్థం. ధారణ అంటే మనస్సును కూడా మీరు నియంత్రించుకోవాలి మనము. సో మనస్సును, ఇక ఇంద్రియాలను ఏది కూడా మనకు వినిపించదు, కనిపించదు ఈ కాన్సన్ట్రేషన్లో ఉన్నప్పుడు. అలాంటి స్థితిలో రియాక్ట్ అవ్వకుండా మనం ఇంద్రియాలకు ఉంటే మైండ్ని మనం కంట్రోల్ చేసుకోవచ్చు. అలా మైండ్ని కంట్రోల్ చేసుకోగలిగి ధ్యానం, అప్పుడు భగవంతుడి మీద ధ్యానం చేయాలి, వస్తుంది ఆ ఫోకస్. సో ఆ ధారణ అనేది కాన్సన్ట్రేషన్, మనస్సును కంట్రోల్ చేసుకోవటం. కాన్సన్ట్రేషన్ అంటే వేరే అటు ఇటు మైండ్ వెళ్ళిపోకుండా ఆ మైండ్ని ఫోకస్ చేయగలగటం అన్నమాట ధారణ, కాన్సన్ట్రేట్ చేయటం. అప్పుడు మెడిటేషన్, ధ్యానం మనకు సాధ్యపడుతుంది. అలాంటి ధ్యానంలో నిజంగా మనం నిమగ్నం అయినప్పుడు, ఫోకస్తో కాన్సన్ట్రేషన్తో ఆ ధ్యానంలోకి వెళ్ళినప్పుడు సమాధి స్థితి వస్తుంది అని చెప్పి దాన్ని మైమర్చటం అంటే ఆ ధ్యానంలో ఉన్న ఆనందం మనకు లభిస్తుంది అని చెప్తున్నారు. అవి ఈ 8 స్టేజెస్ అన్నమాట. చివరకు ఆ సమాధి స్థితి, యూనియన్ అంటే భగవంతునితో ఆ కనెక్షన్ కలుగుతుంది. ఆత్మ సంయమ యోగము అని అందుకే దీనికి పేరు. మనకు ఆత్మను ఎక్స్పీరియన్స్ చేయగలుగుతాం, ఆ బ్లిస్ని అని చెప్తున్నారు. సో నెక్స్ట్ ఈ సమాధిలో పరిపూర్ణత ఎలా ఉంటుంది, ఏమిటి, ఎవరికి అంటే, ప్రశాంతమనసం హీనం యోగినం సుఖముత్తమం ఉపైతి శాంతిరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంత మనసం, హీనం అంటే ప్రశాంతమైన మనస్సు కలవాడు. హీనం అంటే యోగినం సుఖం ఉత్తమం. హీనం అంటే కామక్రోధాది ఉద్రేకాలు ఇలాంటి వాటన్నిటికీ కూడా అతీతుడైన వాడికి, యోగినం అలాంటి యోగికి పరమసుఖం లభిస్తుంది. ఉపైతి శాంతిరజసం బ్రహ్మభూతం అకల్మషం. సో బ్రహ్మస్వరూపుడు అవుతాడు అతను, అకల్మషుడు, కల్మషమేమీ కూడా అతనిలో ఉండదు. కాబట్టి అలాంటి ప్రశాంత మనస్సు ఉన్నవాడికి, కామక్రోధ ఉద్రేకాలకు అతీతుడై పాపరహితుడు బ్రహ్మస్వరూపుడు అయిన ఈ యోగ పురుషుడికి పరమసుఖం లభిస్తుంది అని చెప్తున్నారు. సమాధిలో పరిపూర్ణత ఎవరికి లభిస్తుంది అంటే, ఈ ప్రశాంత మనస్సుతో ఉండగలిగి, ఈ ఉద్రేకాలన్నిటికీ అతీతంగా ఉండగలిగి, సరే అలాంటి స్థితిలో ఉన్నప్పుడు ఎలాగూ పాపరహితులు అవుతారు, అప్పుడు బ్రహ్మస్వరూపులు కూడా అవుతారు
అంటే ఎవరైతే ఈ ఆత్మతత్వాన్ని దర్శించగలుగుతారో వాళ్ళు బ్రహ్మస్వరూపులు అవుతారు. కాబట్టి వాళ్లకు ఆ పరమ సుఖం అనేది, అంటే సుఖం అంటే ఇక్కడ మనం భౌతిక సుఖాలతో కంపేర్ చేసుకునే సుఖం కాదు. వాళ్ళు అలా నేల మీద ఉంటూ అలా తిన్నా తినకపోయినా మనస్సును భగవంతుడి మీద లగ్నం చేసినప్పుడు ఎవరికైనా కూడా ఆ నిత్యానందం, బ్రహ్మానందమైన ఆ ఆనందం వాళ్ళు చవి చూడగలుగుతారు. సో ఇలాంటి వాళ్లకు ఆ ఆనందం లభిస్తుంది, ఆ పరమ సుఖం అని చెప్తున్నారు. అది సమాధిలో పరిపూర్ణత. అష్టాంగ యోగంలో వివిధ దశలు అవి చూపిస్తున్నారు. ఇదంతా విన్నాడు అర్జునుడు. విన్న తర్వాత అర్జునుడు ఇలా అడుగుతున్నాడు. సో ఇంకొకసారి మనం ఇక్కడ ఇందాక చూసుకున్నాం కదా, ఒకసారి చూద్దాము ఈ దశలు ఎలా ఉండాలి అంటే 6 నుంచి 10వ శ్లోకంలో మనకు ఒక్కళ్ళమే వెళ్ళి ఒంటరిగా ఉంటూ మరి మనస్సును నిగ్రహించుకుని కోరికల మీద పెట్టకుండా భగవంతుని మీద పెట్టడానికి ప్రయత్నించాలి అన్నారు. ఆ తర్వాత నిద్ర, ఆహారము, ఈ విహారాలు వీటన్నిటినీ కూడా డిసిప్లిన్గా ఉంచుకోవాలని 17వ శ్లోకం. ఆసనం ఎలా వేయాలి అంటే ఒక గడ్డి మీద మనము ఒక బట్టను పరుచుకుని కానీ లేకపోతే జింక చర్మాన్ని పరుచుకుని కానీ పెట్టుకోవాలి. ఆ తర్వాత మరీ ఎత్తుగా కానీ మరీ క్రిందికి కానీ ఉండకూడదు ఆసనం. ఒక పవిత్రమైనటువంటి స్థలంలో, శుచౌదేశే అంటారు. శుచౌదేశే అంటే ఒక పవిత్ర స్థలంలో మనం కూర్చోవాలన్నమాట. మెడిటేషన్ కూడా ఎక్కడ పడితే అక్కడ కాకుండా అలాంటి స్థలంలో అలా ఆసనం వేసుకుని కూర్చోవాలి. ఆ తర్వాత బాడీ, మన యొక్క శరీరము, మరి మెడ, తల అన్నీ కూడా స్ట్రెయిట్గా ఉండాలి అని చెప్తూ పైకి చూస్తూ మన నాసికాగ్రం వైపు చూస్తూ ఉండాలి, ముక్కు కొస వైపు చూస్తూ ఉండాలి. ఇక్కడ చూపిస్తున్నారు. ఆసనంలో కూర్చుని ఒక గడ్డి మీద ఈ జింక చర్మాన్ని వేసుకుని ఆసనం మీద కూర్చుని మరి అంత స్ట్రెయిట్గా కూర్చోవాలి అంటున్నారు. బాడీ, మన మెడ, మన బాడీ, మన తల అన్నీ కూడా తిన్నగా ఉండాలి అని చెప్తూ నాసికాగ్రంపై ముక్కు కొస వైపు చూపు ఉండాలి. అలాగే కాబట్టి ఏమాత్రం యాజిటేషన్, చిరాకు ఇలాంటివి లేకుండా ప్రశాంతంగా మనస్సును ప్రశాంతంగా క్వైట్గా ఉంచుకుని భయము తర్వాత వీటన్నిటికీ ఈ భౌతిక సంబంధించినటువంటి వాంఛలు లేకుండా దృష్టిని భగవంతుడి మీద పెట్టి ధ్యానం చేయగలగాలి. అది చెప్తున్నారు. ఆసనము, ధ్యానము. ఆ తర్వాత ప్రాణాయామం ప్రాక్టీస్. ప్రాణాయామం అంటే మరి చూసాం కదా, బయటికి లోపలికి ఊపిరి వదిలేటప్పుడు ఒక క్రమబద్ధంగా ఉండగలగటం. తర్వాత ప్రత్యాహారం అంటే ఏమిటో చూసాం. ఏమిటి ప్రత్యాహారం? మన ఆహారం, ఇంద్రియాలకు ఆహారం ఏమిటో చూసాం. ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క ఆహారం. నోటికి ఆహారం మన మామూలు ఫుడ్ ఆహారం, కంటికి కనిపించేదంత ఆహారం, చెవులకు వినిపించేదంత ఆహారం, మరి ముక్కుకు వాసనలన్నీ ఆహారం, అలాగే చర్మానికి ఈ స్పర్శలు తెలిపేవన్నీ ఆహారం. సో ఓకే మాతాజీ, శ్రీ మాతాజీ బై మిస్టేక్ పెట్టారు. ఓకే, హరే కృష్ణ మాతాజీ. ధనలక్ష్మి మాతాజీ ఏమో కళ్ళకి దృష్టి, ఇంకా చూడటం, ముక్కుకు శ్వాస, చెవికి శ్రవణం. ఓకే, వెరీ గుడ్ మాతాజీ, హరే కృష్ణ. సో అది ధ్యానము. అలా ప్రత్యాహారం అంటే వాటన్నిటినీ మనము ఉపసంహరించుకోవాలి. అంటే అవి రియాక్ట్ అవ్వకుండా ఉండటం ట్రై చేయాలన్నమాట. మనకి ఏదైనా కనిపించినా, వినిపించినా, వాసనలు వచ్చినా వాటన్నిటికీ మనం రియాక్ట్ అవ్వకుండా ఉండగలగాలి. అది ప్రత్యాహారం. ధారణ అంటే అప్పుడు కాన్సన్ట్రేషన్ అన్నమాట. అప్పుడు మనస్సును ఫోకస్ చేయాలి, మైండ్ని కంట్రోల్. ఇంతకు ప్రత్యాహారంలో ఇంద్రియాల కంట్రోల్ గురించి మాట్లాడుకున్నాం. ఈ ధారణలో మానసిక కంట్రోల్. ఈ ఇంద్రియాలను కంట్రోల్ చేసుకుంటేనే ముందు మనం మనస్సును ఒక ఫోకస్లో ఉంచగలుగుతాం. అది ఎటు పడితే అటు వాసనలు అవి ఇవి లేదంటే ఇంకేవో వినిపిస్తున్నాయి అంటే వాటన్నిటినీ మనం రియాక్ట్ అవ్వకుండా ఉంటే అప్పుడు మైండ్ కామ్ అయ్యి మనకు ఆ ఫోకస్, కాన్సన్ట్రేషన్ కుదురుతుంది. అప్పుడు మైండ్ని కంట్రోల్ చేసుకోవటం ప్రారంభించాలి. సో మనస్సును నియంత్రించుకుని ఇప్పుడు ఆ దివ్యత్వం మీద మనం మనస్సును పెట్టి భగవంతుడి మీద లగ్నం చేసి ఈ భౌతిక సంబంధమైన
కోరికలు వాంఛలు వీటన్నిటి నుంచి తిప్పి భగవంతుడి మీద మనస్సును పెట్టుకోగలిగితే అప్పుడు యోగా స్థితి వచ్చినట్లు లెక్క. అప్పుడు ధ్యానం. సో ఒక దీపం గనక చలించకుండా అలాగే గనక ఎలా వెలుగుతుందో ఆ రకంగా మనస్సును ఒక్క భగవంతుడి మీద ఎటూ మళ్ళించకుండా భగవంతుడి మీద అలా కాన్సన్ట్రేటెడ్గా ఫోకస్తో పెట్టగలిగినప్పుడు ఆ స్టడీ మైండ్లో ఉన్నప్పుడు ఉండటమే ధ్యానము. రిమైన్స్ ఆల్వేస్ స్టడీ ఇన్ హిస్ మెడిటేషన్. వాళ్ళ ఆత్మలు అంతర్గతంగా చూడండి అని అంటారు. దాని యొక్క అర్థం ఇది, అంటే భౌతిక సంబంధించిన విషయాలేమీ మీ మైండ్లోకి రానివ్వద్దు. ఆ ఫోకస్ అంతర్గతంగా మనలో ఉన్న ఆత్మ పరమాత్మ మీద ఫోకస్ చేయండి. అది అలా చేయగలిగినప్పుడు ఇంద్రియాలను కంట్రోల్ చేసుకుని ఫోకస్ని అక్కడ పెట్టగలిగినప్పుడు అది స్టడీగా మెడిటేషన్లో ఉండటము. అప్పుడు సమాధి స్థితికి వెళ్తారు. అది 20 నుంచి 23. సో ఆ సమాధి స్థితిలోకి వెళ్ళినప్పుడు ఇక మనం చలించము. ఎప్పుడు ఎంత పెద్ద దుఃఖం వచ్చినా మనకు బాధ అనేది ఉండదు. అంటే ఈ బాధలు కష్టాలన్నీ పోతాయని కాదు, ఏది వచ్చినా మనము చలించము. ఎప్పుడూ ఆ ప్రశాంతతలో ఆనందంలో ఉండగలుగుతాము. అలాంటి స్థితియే మోక్షానికి అర్హత ఇస్తుంది అని మనం అర్థం చేసుకోవాలి. సో ఇది నిజమైనటువంటి ఫ్రీడమ్, నిజమైనటువంటి స్వతంత్రత. అది ఏది అంటే ఏంటి, ఏది కూడా మనల్ని ఏమీ చేయలేదు. మరి అలాంటి స్థితిలో ఉండగలుగుతాం. ఎంత నొప్పి అయినా ఎంత బాధ అయినా కూడా మనకది ఆ ఎఫెక్ట్ అనేది ఏది కూడా ఉండనటువంటి స్థితిలోకి వెళ్ళిపోయినప్పుడు ఇంక మనల్ని ఎవరు బాధించేది, ఏది బాధించేది, ఇంకా అన్నిటికీ కూడా మనం అంత స్వాతంత్రం, అలాంటి ఇండిపెండెన్స్, ఫ్రీడమ్ వస్తుంది అని అన్ని బాధల నుంచి కూడా మనం బయటపడతామంటే ఆ బాధలు మనకు రావు అని కాదు. ఏ బాధ ఇంకా మనకి ఏది చేయలేదు కాబట్టి ఏది కూడా మనకు బాధ కలిగించేది కాదు అని చెప్తున్నారు. అది మెటీరియల్ బాధలు అంటే ఏమిటి, ఈ భౌతిక ప్రపంచ బాధలే మనకు తెలిసిన బాధలు. మరి అవే మనం బాధలు అనుకుంటాం. కానీ ఈ స్థితి కనుక తెచ్చుకోగలిగితే ఇక మనకి ఏ విషయం కూడా బాధించదు అని చెప్తున్నారు. ఆ ఫ్రీడమ్, ఆ ఇండిపెండెన్స్, ఆ ఫ్రీడమ్ అనేది వచ్చి దుఃఖాలన్నిటి నుంచి మనకి విముక్తి వచ్చి ఈ భౌతిక దుఃఖాల నుంచి మనం విముక్తిని పొందుతాము అని చెప్తున్నారు. మీకు ఇప్పుడు చూసాం కదా, ఇవన్నీ స్థితులు అన్నమాట. ఎక్కువ తిన్నా ఎక్కువ నిద్రపోయినా ఇక మనకు యోగులు అయ్యేటటువంటి అవకాశం ఉండదు అని ఇక్కడ కూడా చెప్తున్నారు. కాబట్టి బాడీని, మైండ్ని అన్నిటినీ కూడా కంట్రోల్లో పెట్టుకోవాలి. మనస్సు కనుక అటు ఇటు చంచలంగా అటు ఇటు తిరుగుతూ ఉంటే తప్పనిసరిగా దాన్ని వెనక్కు లాగి మళ్ళీ కంట్రోల్లో ఉంచుకోవాలి. అక్కడ ఫోకస్ చేయాలి లోపల ఉన్నటువంటి ఆత్మ పరమాత్మల మీద అని చెప్తున్నారు. సో ఇక్కడ యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. ఎవరైతే నన్ను అంతటా చూస్తారో, అలాగే అంతట్లోనూ నన్ను చూస్తారో వాళ్ళెప్పుడు కూడా నన్ను కోల్పోరు అని చెప్తున్నారు. అలాగే అంటే అలాంటి వాళ్ళు ఎప్పుడు కూడా భగవంతుణ్ణి అన్నిట్లో చూడగలుగుతారు. నేను కూడా వాళ్ళను ఎప్పుడు వదలను అని చెప్తున్నారు. అంటే వాళ్ళనే పట్టుకుని మిగిలిన వాళ్ళని భగవంతుడు వదిలేస్తారా అని కాదు, అలాంటి ప్రశ్న రావచ్చు. దాని అర్థం ఏమిటి అంటే అలాంటి వాళ్ళు భగవంతుణ్ణి ఎప్పుడూ చూస్తూ ఉంటారు. కాబట్టి వాళ్ళని నేను వదలను అంటే వాళ్ళు ఆయన యొక్క దృష్టిలో ఉన్నారు, ఆ యోగా కనెక్షన్లో వాళ్ళు ఉన్నారు, మిగిలిన వాళ్ళు ఉన్నారు, అందరూ ఉన్నారు భగవంతుడు. కానీ ఆ భగవంతుడితో కనెక్షన్ పెట్టుకోవటం అనేది అక్కడ అర్థం అన్నమాట. వాళ్ళు ఆ భగవంతుడి యొక్క ఆ కనెక్షన్లో ఉన్నవాళ్ళు
అని చెప్పి చెప్తున్నారు. ఎవరు? నన్ను సర్వత్రా చూసేవాళ్ళు, అన్ని ఏది చూసినా వాళ్ళకి భగవంతుడే. మనం నిన్న చూసాం కదా, ఆ పండిత సమదర్శిన అని బ్రాహ్మణునైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, ఎలాంటి వాళ్ళనైనా సరే వాళ్ళలో ఉన్న భగవంతుడిని సర్వత్రా నన్ను చూసేవాళ్ళు. తర్వాత నాలో సర్వాన్ని చూసేవాళ్ళు. భగవంతుల్లోనే సర్వస్వం ఉన్నది, సర్వత్రా భగవంతుడు అన్నిట్లోనూ ఉన్నాడు అని ఎవరైతే చూస్తారో అలాంటి వాళ్ళు ఎప్పుడు కూడా నాతోనే ఉంటారు, అంటే నా కనెక్షన్లో ఉంటారు. సో వాళ్ళకి నా యొక్క భావం అర్థమవుతుంది, నా ఫీలింగ్, నా నిత్యానంద స్థితి వాళ్ళకు కూడా వస్తుంది అని చెప్పి చెప్తున్నారు. భగవంతుడు మరి ఇంద్రియాలకు, మనసుకు, వీటన్నిటికీ అతీతుడు అని చెప్పుకున్నాం కదా. సో ఆ స్థితిని వాళ్ళు కూడా పొందగలుగుతారు అని చెప్పి చెప్తున్నారు. అర్జున ఉవాచ. సో ఇక్కడ ఇదంతా విన్న తర్వాత అర్జునుడు ఈ మాట అంటున్నాడు. యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. మధుసూదన, మనస్సు నిలకడలేనిది కాబట్టి నువ్వు చెప్పిన ఈ యోగ విధానం చాలా కష్టమని అనిపిస్తోంది, ఆచరించలేమనిపిస్తోంది, అసాధ్యమని అనిపిస్తోంది. చంచలత్వాత్ స్థితిం స్థిరాం. ఈ చంచలమైన మనస్సు, ఈ ఇంత కాన్సన్ట్రేషన్ అనేది ఎలా చేస్తామో నాకు అర్థం కావటం లేదు, ఎందుకంటే ఈ మనస్సుకు ఎంతో చంచలమైనది కాబట్టి అని అంటూ, చంచలం హీ మనః కృష్ణ ప్రమాధీ బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివాసు దుష్కరం. కాబట్టి ఈ మనస్సు అనేది ఇంత చంచలమైనది, చాలా దృఢమైనది, అల్లకల్లోలం, ప్రమాది అంటే అల్లకల్లోలమైనది, మహాబలమైనది, దృఢమైనది. తస్యాహం నిగ్రహం మన్యే. దీనిని మనం నిగ్రహించటం అనేది నాకేమనిపిస్తోందంటే వాయోరివ సుదుష్కరం. వాయువును నిగ్రహించటం ఎంత కష్టమో, గాలిని మనం బంధించలేం కదా, ఆ గాలిని బంధించటం ఎంత కష్టమో ఈ మనస్సును బంధించటం, నిగ్రహించటం కూడా అంతే కష్టమని అనిపిస్తుంది అని అంటాడు. ఎందుకంటే ఈ మనస్సు చంచలం, మరి అల్లకల్లోలం, బలమైనది, దృఢమైనది, మూర్ఖపట్టుదల కూడా ఉంటుంది కాబట్టి దీనిని నిగ్రహించటం, వాయువుని నిగ్రహించడం ఎంత కష్టమో మనస్సును నిగ్రహించడం కూడా అంతే కష్టమని అనిపిస్తోంది అని అర్జునుడు, మనందరికీ వచ్చిన డౌటే అర్జునుడికి కూడా వచ్చింది. ఇక్కడ మనకి ఈ బొమ్మ, ఈ ఫోకసింగ్ అనేది చూపిస్తున్నారు. అర్జునుడి స్టోరీ చూసాము ఇంతకుముందే, బాణం వేసేటప్పుడు ఆ ఫోకస్, పక్షి కన్ను తప్ప ఏది కనపడలేదు అన్నప్పుడే బాణం వేయమంటావు. ఇక్కడ కూడా కింద నీటిలో చూస్తూ పైన ఉన్న చేప, తిరిగే చేప మీద కొట్టడం, వీటన్నిటికీ కాన్సన్ట్రేషన్ అవసరమైతేనే మనకు అవసరమైనది వస్తుంది అన్నదానికి ఉదాహరణగా చూపిస్తున్నారు. శ్రీ భగవానువాచ. అయితే ఇప్పుడు అర్జునుడు అన్న మాటకు భగవంతుడు ఇచ్చిన సమాధానం ఏమిటో చూద్దాం. చెప్తున్నాడు కదా, చాలా మనసు అల్లకల్లోలమైంది, చంచలం హీ మనః కృష్ణ, ఎంతో చంచలమైన మనస్సు ఇది, అల్లకల్లోలం, బలమైనది, దృఢమైనది, దీన్ని నిగ్రహించటం గాలిని నిగ్రహించటం కంటే కష్టం అనిపిస్తోంది అంటున్నాడు. అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం, శ్రీ భగవానువాచ. అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. సో ఇక్కడ ఎవరైనా యూత్ గ్రూప్ వాళ్ళు ఒకసారి హ్యాండ్ రైజ్ చేస్తారా? ఈ శ్లోకం అయిన తర్వాత కౌంట్ చూస్తాను. 25 years అండ్ లోపు ఉన్నవాళ్ళు దయచేసి హ్యాండ్ రైజ్ చేయండి. సో భగవంతుడు ఏం సమాధానం ఇచ్చారు? అర్జున, చంచల భావం అసంశయం మహాబాహు, నిజమే, సందేహం లేదు మహాబాహువులున్న అర్జున, మనోదుర్నిగ్రహం చలం, ఈ మనస్సును నిగ్రహించటం, ఈ చలించే మనసు చాలా కష్టం. అయితే అభ్యాసేన తు కౌంతేయ, నువ్వు ప్రాక్టీస్ చేయాలి కౌంతేయ, వైరాగ్యేన చ గృహ్యతే, వైరాగ్యంతో దానిని నిగ్రహించవచ్చు అని చెప్పి చెప్తున్నారు. సో ఈ చంచలమైనటువంటి మనస్సును నిగ్రహించటం సాధ్యం కాదు, దుర్నిగ్రహం అది కరెక్టే, అందులో అసంశయం, సందేహమే లేదు. కానీ అభ్యాసం చేయాలి కౌంతేయ, అభ్యాసంతో, వైరాగ్యంతో నువ్వు దీనిని సాధించవచ్చు. ఏం అభ్యాసం చేయాలి? ప్రాక్టీసు, వైరాగ్యాన్ని అభ్యాసం చేయాలి, అప్పుడు సాధించవచ్చు. వైరాగ్యం అంటే ఏమిటి? కోరికలను తగ్గించుకోవటం, కోరికలను వదిలిపెట్టడం, అంటే ప్రతిఫలాపేక్షను వదులుకోవటం.
సో అది అలా ప్రాక్టీస్ చేస్తే స్లోగా నీకు వస్తుంది అని చెప్తున్నారు. ఒకే ఒక్కరు హ్యాండ్ రైజ్ చేశారు, మన్నే ప్రకాష్ ప్రభుజీ. ఇంకెవరైనా ఉంటే 25 అండ్ అండర్ దయచేసి హ్యాండ్ రైజ్ చేయండి. విఫలయోగి యొక్క గమ్యం ఏమిటి అన్నది ఇక్కడ చూద్దాం. ఎవరైనా దీనికి ఆన్సర్ చెప్పగలిగితే చెప్పచ్చు. మనం కవర్ చేయలేదు కాబట్టి మేబీ ఇట్స్ నాట్ దట్ ఈజీ, బట్ ఎవరైనా ఆన్సర్ చెప్పాలనుకుంటే చెప్పచ్చు. తర్వాత ఈ కలియుగంలో మరి మనకు అంత ఈజీ కాదు ఈ అష్టాంగ యోగం చేయటం. సో ఎవరైనా మధ్యలో కొందరు స్టార్ట్ చేసి ఇది కంప్లీట్ చేయలేకపోతే వాళ్ళ యొక్క పరిస్థితి ఏమిటి అని అడుగుతున్నారు. సరే చూద్దాం. అర్జున ఉవాచ, అర్జునుడు అడుగుతున్నాడు అనమాట. ఎవరికైనా ఐడియా ఉంటే టైప్ చేయండి చాట్లో. విఫలయోగుల పరిస్థితి ఏమిటి అన్నది. అయతి శ్రద్ధయోపేతో యోగాచ్చలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఈ శ్రద్ధతో పాపం అయతి శ్రద్ధయోపేతో, ఎంతో శ్రద్ధతో యోగాచ్చలిత మానస మొదలుపెట్టారు ఈ యోగం అనేది. అయితే మధ్యలో మనస్సు చలించినందువలన అప్రాప్య యోగ సంసిద్ధి, ఈ యోగ సంసిద్ధత పరిపూర్ణత ప్రాప్తం కాలేదు వాళ్ళకి. మధ్యలో వాళ్ళ మైండ్ మరి చలించింది కాబట్టి ఆ మైండ్ కాన్సన్ట్రేషన్ ఆ యోగా స్థితిలోకి వెళ్ళే వరకు మరి ఉండాలి ఆ ధారణ. అది లేనప్పుడు అది కుదరదు. కాం గతి కృష్ణ గచ్చతి, వాళ్ళ గతి ఏమిటి కృష్ణ, వాళ్ళకి ఏమవుతుంది అని అడుగుతున్నాడు. ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా ఈ చంచలమైన మనసు కారణంతో మనసు చలించి మధ్యలో వాళ్ళు తగినంతగా ఆ మార్గంలో మధ్యలో ఫుల్గా వెళ్ళలేక పోయినటువంటి యోగుల యొక్క అంటే అంతిమంగా వాళ్ళు సక్సెస్ఫుల్ అవ్వలేకపోతే ఈ జన్మలో వాళ్ళ యొక్క పరిస్థితి ఏమిటి అని అడిగాడు అర్జునుడు. సో ఆన్సర్ ఏంటో భగవంతుడు ఏం చెప్పారో చూద్దాము. సో ఇక్కడ మన ఆన్సర్స్ ఏంటి అంటే రమ్యమాతాజీ అంతా శూన్యం అంటున్నారు. లీలా విశ్వనాథ్ ప్రభుజీ నెక్స్ట్ లైఫ్తో రీచ్ మోక్షం. వెరీ గుడ్, కరెక్ట్ ఆన్సరు. ధనలక్ష్మి మాతాజీ విధ అంటున్నారు, విధి అని కాబోలు అనుకుంటున్నాను. సో అయితే భగవంతుడు ఏం చెప్పారో ఇప్పుడు చూద్దాము. ఈ జన్మలో యోగ సాఫల్యత సాధించలేకపోయిన వారు పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా కాలం నివసించిన తర్వాత తిరిగి భూలోకంలో ధర్మపరాయణుల ఇంట్లో కానీ సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు అని చెప్తూ, అలా కాకుండా అంతేకాకుండా ఇంకా ఎంతో కాలం యోగాభ్యాసం చేసి వైరాగ్యం వృద్ధి చెందిన తర్వాత వాళ్ళు ఫుల్గా సక్సెస్ఫుల్ అవ్వలేకపోతే అప్పుడు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. ఆ తరువాత వీళ్ళంతా కూడా చివరకు నెక్స్ట్ జన్మ కానీ ఆ నెక్స్ట్ జన్మలో కానీ వాళ్ళు ఫైనల్గా మోక్షాన్ని సాధించే తీరుతారు అని చెప్పారనమాట. సో ఈ మార్గంలోకి వెళ్ళటం వల్ల నష్టం లేదు. ఈ జన్మలో కాకపోతే నెక్స్ట్ జన్మలైనా మోక్షం సాధిస్తారు అని కరెక్ట్ ఆన్సర్ లీలా విశ్వనాథ్ ప్రభుజీ చెప్పారు. వెరీ గుడ్. మళ్ళీ ధనలక్ష్మి మాతాజీ మళ్ళీ జన్మ తీసుకుని మళ్ళీ వాళ్లకు అది కంటిన్యూషన్, ఆ జన్మలో వాళ్ళు మోక్షాన్ని పొందుతారు. వాళ్ళ యొక్క స్టేజ్ని బట్టి ఒక జన్మ 2 జన్మల అన్నది ఉంటుంది. బట్ ఆ మార్గంలోకి వెళ్ళిన వాళ్ళు మెల్లగా వాళ్ళు ఆ మోక్ష మార్గంలోకి 1 or 2 జన్మల్లో వెళ్తారు అని చెప్తున్నారు. తపస్విభ్యోధికో యోగి. సో ఇంకొక విషయం ఏమిటి అంటే ఉత్తమమైన యోగి ఎవరు అంటే తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. అర్జున, తపస్విభ్యోధికో యోగి, తపస్సు చేసే వాళ్ళకంటే జ్ఞానిభ్యోపి అంటే జ్ఞానం ఉన్న వాళ్ళకంటే కూడా మతోధిక మరి యోగుల కంటే, ఇటువంటి యోగుల కంటే ధ్యానయోగి గొప్పవాడు
కనుక నీవు ధ్యాన యోగాన్ని సాధించు అని చెప్తున్నారు. ఇక్కడ కర్మిభ్యశ్చాధికో యోగి తస్మాత్ యోగి భవ అర్జున. సో ఎవరైతే ఈ ఈ తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానం కల వాళ్ళకంటే, ఇలాంటి ఈ యోగుల కంటే కూడా ధ్యాన యోగి గొప్పవాడు, నువ్వు ఆ ధ్యాన యోగాన్ని సాధించు అని చెప్తున్నారు. ఇక్కడ ధ్యాన యోగం అంటే మరి అష్టాంగ యోగంలో కూడా ధ్యానానికి వెళ్తాం. ఇక్కడ ధ్యానము అంటే ఇక్కడ అర్థం ఏమిటి అంటే మనస్సును భగవంతుడి మీద ఏ పనులు చేస్తూ కూడా ఇలా భగవంతుడి మీద ధ్యానాన్ని ఉంచగలిగిన వాడు, భగవంతుని మనస్సులో స్థితుడై ఉంచుకుని మనం ఏ పని అయినా చేస్తూ ఉండటం ఇక్కడ అర్థము. యోగినాం అంటే క్రమేణా దీన్ని ఇప్పుడు మనం కర్మయోగం లాస్ట్లోకి వస్తున్నాం కాబట్టి నెక్స్ట్ 7 to 12 చాప్టర్స్లో మనం భక్తి యోగం చూస్తాం. సో ఆ భక్తి యోగంలోకి స్లోగా భగవంతుడు మనల్ని తీసుకువెళ్తున్నారనమాట. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమేయుక్త తమో మతః. సో అందరి సర్వేషాం యోగినామపి అందరి యోగులలో కంటే కూడా మద్గతేనాంతరాత్మనాం ఎవరైతే నా మీద నిమగ్నమై మనస్సును ఉంచుతారో, నా శ్రద్ధావాన్ భజతేయో శ్రద్ధతో భజిస్తారో పూజిస్తారో నన్ను, సమేయుక్త తమో మతః వారినే యుక్తులని నా అభిప్రాయము అని చెప్తున్నారు. వాళ్ళు అందరికంటే యుక్తులని. సో యోగులందరిలోకి ఎవరి మనసు నా యందు మద్గతేనాంతరాత్మన నా మీద నిమగ్నమై ఉంటుందో, ఎవరు నా మీద దృఢ విశ్వాసంతో భక్తితో భజిస్తారో, భజించటం అంటే ఎప్పుడు భజన చేయమని కాదు, ఎప్పుడు మనసులో భగవంతుణ్ణి పెట్టుకుని ఆ పూజాభావంతో ఉండగలుగుతారో, ఆ భక్తితో, వాళ్ళు ఉన్నతమైన యోగులుగా నేను పరిగణిస్తాను అని చెప్తున్నారు. సో ఇక్కడ మనం భక్తి కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం చూసాం. ఇప్పుడు భక్తి యోగం. ఈ 4 యోగాలు ఎలాంటివి అంటే అన్నింటిలోకి కూడా, మిగతా యోగాలన్నింటికంటే కూడా తుదిగమ్యం ఏది అన్ని యోగాలకు భక్తి. చివరకు కర్మతో మొదలుపెట్టిన, జ్ఞానంతో మొదలుపెట్టిన, అష్టాంగ యోగంతో మొదలుపెట్టినా కూడా ఆ లాస్ట్కి ఆ యోగా స్థితిలోకి వచ్చినప్పుడు ఏం జరుగుతుంది, భగవంతుడి మీద ఆ భగవంతుడిని ఫుల్గా మనం మనసులో ఉంచుకోగలుగుతాము. ఆ భక్తి అనే దానికి నిర్వచనం అంతటి కాన్సన్ట్రేషన్ భగవంతుడి మీద వస్తుంది, భక్తిలోకి వెళ్తాం కాబట్టి. సో చివరకు అన్నీ కూడా భక్తిలోకి దారి తీస్తాయి కాబట్టి ఆ భక్తి మార్గంలోనే ఉంటే మనము ఈ నిచ్చెన అంతా ఎక్కవలసిన పని లేదు, ఈ సోపానము అని చెప్పి ఇక్కడ ఉదాహరణగా చూపిస్తున్నారు. అదే భగవంతుడు ఇప్పుడు చెప్పిన విషయం. ఎవరైతే నా మనసు ఎప్పుడు నిమగ్నమై ఉంటారో ఆ భక్తి మార్గంలో వాళ్ళు నిజమైన యోగులు. ఆ ధ్యానము, అక్కడ ధ్యానానికి అర్థం అది. సో ఇక్కడ ఒక్కొక్క యుగంలో కూడా ఒక్కొక్క రకమైనటువంటి యోగాన్ని భగవంతుడిని చేరుకోవటానికి ఒక్కొక్క రకమైన యోగా మార్గాన్ని చెప్పారు. 4 యుగాలు ఏమిటో మనందరికీ ఇప్పుడు చూసాము. ఏమిటో ఎవరికైనా ఆన్సర్ తెలిస్తే టైప్ చేయండి. సో ఒక్కొక్క యుగానికి కూడా ఒక్కొక్క మార్గాన్ని చెప్పారు మనకు. ఏమిటి అంటే మరి సత్యయుగం ఉన్నది, త్రేతాయుగం ఉన్నది, ద్వాపర యుగం ఉన్నది, కలియుగం ఉన్నది. సో సత్యయుగంలో ఏమిటి అంటే ఎవరైనా సరే తెలిస్తే చెప్పచ్చు. ఒక్కొక్క యుగానికి ఒక్కొక్క యోగం మనకు చెప్పారు. ఏమిటి, ఏ యుగానికి ఏమిటి అన్నది చూసినట్లయితే ధనలక్ష్మి మాతాజీ కలియుగంలో నామస్మరణ అని పెట్టారు. వెరీ గుడ్. ఇకపోతే మిగిలిన యుగాలకు ఏమిటి? సత్యయుగంలో ఇప్పుడు మనం చూసినటువంటి మెడిటేషన్, తపస్సు, ఈ అష్టాంగ యోగం అనుకోండి, అది సత్యయుగంలో పద్ధతి. త్రేతాయుగంలో మరి మనకు యజ్ఞాలు అని చెప్పారు. ద్వాపర యుగంలో
పెద్ద పెద్ద పూజలు అవి చేయమని చెప్పారు. కానీ కలియుగంలో అన్నిటికంటే తేలికైన మార్గం సూచించారు మనకు. సత్యయుగం యజ్ఞం. వెరీ గుడ్, అల్లూరి చంద్ ప్రభుజీ చెప్పారు. వెరీ గుడ్. సో సత్యయుగంలో యజ్ఞం కాదు, సారీ, సత్యయుగంలో తపస్సు. సత్యయుగంలో హోమాలు యజ్ఞాలు కాదు, సత్యయుగంలో మొట్టమొదటి యుగం. అప్పట్లో సత్యయుగంలో మరి కాలం కూడా ఎక్కువ ఉన్నది కదా, చాలా లాంగ్ పీరియడ్, 17 లక్షల సంవత్సరాల చిల్లర ఉన్నది సత్యయుగంలో. అందుకని ఎన్నో రోజులు ఎన్నో సంవత్సరాలు అలా తపస్సులు చేస్తూ ఉండేవారు. నెక్స్ట్ త్రేతాయుగంలో అంత లేదు, 12 లక్షల చిల్లర ఉన్నది. వెంటనే ఆ తపస్సును కాస్త యజ్ఞాల్లోకి మార్చారు త్రేతాయుగంలో. ఆ తర్వాత ద్వాపర యుగంలో ఇంకా తక్కువ, 8,64,000 సంవత్సరాలు ఉన్నాయి. కాబట్టి అక్కడ మనకు ఆ టెంపుల్ అర్చనలు అంటే పూజలు అవి చేయమని చెప్పారు. మన కలియుగంలో 4,32,000 సంవత్సరాలు మాత్రమే ఉన్నాయి. కాబట్టి ఇక్కడ మనము నామస్మరణ, మన్నే ప్రకాష్ ప్రభుజీ హరే కృష్ణ చాంటింగ్ ఇన్ కలియుగ. ఎస్, కరెక్ట్, వెరీ గుడ్. సో అది ఈ 3 యుగాల్లో ఈ 3 పద్ధతులు చెప్పారు. మన కలియుగంలో, సత్యయుగంలో ఇప్పుడు మెడిటేషన్, త్రేతాయుగంలో సాక్రిఫైసెస్ అంటే యజ్ఞాలు, ద్వాపర యుగంలో టెంపుల్ వర్షిప్ అంటే అర్చనలు. ఇకపోతే కలియుగంలో మనకు వచ్చేది చాంటింగ్ హోలీ నేమ్స్ అంటే జపము, నామజపము. సో ఈ నామజపం ఏమిటి అంటే ముందుగా హరే కృష్ణ, ఇది చైతన్య మహాప్రభు 15వ శతాబ్దంలో ఆయన అవతరించి హరే కృష్ణ మహామంత్రాన్ని మనకు ప్రసాదించింది ఎవరు అంటే చైతన్య మహాప్రభు. సో ఈ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఈ మంత్రానికి ముందు పంచతత్వ మంత్ర అని ఉంటుంది. ఆ పంచతత్వ మంత్రాన్ని మనం ముందు చెప్పి ఆ తర్వాత హరే కృష్ణ మంత్రాన్ని మనం చెప్పుకోవచ్చు. సో ఏమిటి అది పంచతత్వ మంత్రం? మనం రోజు చూస్తున్నాం కదా, జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద అనేది చూస్తున్నాం. అది చెప్పి ఆ తర్వాత హరే కృష్ణ మంత్రాన్ని చెప్పాలన్నమాట. సో ఇక్కడ లిఫ్ట్, స్టెయిర్ కేసు రెండు చూస్తున్నాము. మరి మెట్ల మీద వెళ్ళిన దానికన్నా లిఫ్ట్లో వెళ్తే త్వరగా వెళ్తాం, అది మనందరికీ తెలిసిన విషయం. ఈ భక్తి యోగం అనేది లిఫ్ట్ లాంటిదన్నమాట. మనం ఇక్కడ చూసాం కదా, ఈ మెట్లన్నీ ఈ రకరకాల యోగాలు చేయకుండా భక్తి మార్గంలో ఉన్నట్లయితే మనం భగవంతుడిని త్వరగా ఆ స్థితికి వెళ్ళొచ్చు అని చెప్తున్నారు. సో ఇక్కడ మంత్ర, సో అది మనం నామజపం ద్వారా ఆ భక్తిని డెవలప్ చేసుకోవచ్చు. ఆ భక్తి ఎలా కలుగుతుంది అని మనందరికీ సందేహం వస్తూ ఉంటుంది. నెక్స్ట్ 7 చాప్టర్స్ భక్తి యోగం చాలా డీటెయిల్గానే చూస్తాము. అయితే మనం క్విక్గా చెప్పాలంటే భక్తి అంటే ఏమిటి, మనం ఇంతకుముందు కూడా చెప్పుకున్న పేరెంట్స్ మీద మనకు రెస్పెక్ట్ ప్లస్ గౌరవం రెండు, ప్రేమ రెండు ఉండాలి. మన తల్లిదండ్రుల మీద ప్రేమ గౌరవం రెండు ఉంటాయి భక్తి. అలాగే భగవంతుడు మరి జన్మనిచ్చారు కాబట్టి తల్లిదండ్రుల మీద, మరి మనకే కాదు మన తల్లిదండ్రులకి మొత్తం ప్రపంచానికి జన్మనిచ్చినటువంటి భగవంతుడి మీద కూడా మనకి అదే ప్రేమ డెవలప్ అవ్వాలి, ఆ భక్తి ఉండాలి. మరి అంతే కదా, అన్నీ ఇచ్చింది ఆయనే కదా, ఊపిరి పీల్చడానికి గాలి కూడా ఆయనే కదా ఇచ్చారు. ఒక్క నిమిషం కూడా ఈ గాలి లేనిదే ఉండలేము, ఒక క్షణం కూడా. కాబట్టి అలాంటి భగవంతుడి మీద ప్రేమ డెవలప్ చేసుకోవాలి. తల్లిదండ్రుల మీద ప్రేమ ఈజీ, రోజు వాళ్ళని చూస్తూ ఉంటాము, చిన్నప్పటి నుంచి వాళ్ళు మనకి ఫిజికల్గా ఆకారాలు తెలుసు కాబట్టి వాళ్ళ మీద ప్రేమ ఆటోమేటిక్గా వస్తుంది. కానీ భగవంతుడి మీద ప్రేమ పెంచుకోవటము, భక్తి పెంచుకోవటం కూడా మన బాధ్యత. మనం అప్పుడే మనకి ఈ చెయ్యాలి. కాబట్టి మనము ఆత్మదర్శనానికి కూడా అదే మార్గం. కాబట్టి అది పెంచుకోవాలి అంటే ఏం చేయాలి అంటే భగవంతుణ్ణి నిత్యము తలుచుకుంటూ ఉండాలి. ఆ తలుచుకోవటం ఎలా, ఆయన పేరు చెప్పుకుంటూ ఉండాలి. అందుకే ఈ మంత్రం మనకు అవసరము. మంత్ర అంటే ఏమిటి అంటే మనస్సును త్రయం చేసేది. త్రయము అంటే విడుదల చేసేది. దేని నుంచి విడుదల చేస్తుంది? ఈ మనస్సుని ఈ భౌతిక ప్రపంచపు ప్రలోభాల నుంచి విడుదల చేసి మనస్సును అంతర్గతంగా ఆత్మవైపు తిప్పగలిగేది ఆ మంత్రము. అందుకే నామస్మరణ చేస్తే మనకు ఇప్పుడు ఆ కోరికలను తగ్గించుకుని ఆ స్థితప్రజ్ఞత సమత్వం తెచ్చుకునేటటువంటి సాధన మంత్రము.
కాబట్టే మంత్రజపం అంత ముఖ్యం. మనం చూసాం కదా, ఇలాంటి వాళ్ళు భగవంతుడిని ఎక్స్పీరియన్స్ చేయగలుగుతారు. ఏ స్థితిలో అయినా ఒకే రకంగా ఉండేవాళ్ళు, సుఖంలో అయినా దుఃఖంలో అయినా. ఇవన్నీ ఎలా వస్తాయి? కోరికలను తగ్గించుకుంటే వైరాగ్యం ద్వారా సాధించవచ్చు నువ్వు అని కూడా అర్జునుడికి చెప్పారు కదా శ్రీకృష్ణుడు. వైరాగ్యం అంటే ఏమిటి? కోరికలను తగ్గించుకోవడం. ఆ కోరికలు తగ్గించుకోవాలి అంటే ఈ సమత్వం, ఈ మెంటాలిటీ డెవలప్ చేసుకోవాలి. అది ఎలా సాధ్యం అంటే మన మనస్సును విడుదల, ఈ భౌతిక ప్రపంచం యొక్క ప్రలోభాల నుంచి తప్పించుకోగలగాలి. తప్పించుకోవాలి అంటే మన మనస్సును భౌతిక ప్రపంచపు ప్రలోభాల నుంచి విడుదల చేసేది ఏది అంటే మంత్రము. మనస్సును త్రయం చేసేది, విడుదల చేసేది దేని నుండి? భౌతిక ప్రపంచపు ప్రలోభాల నుండి. అది ఏ మంత్రము. కాబట్టి మనం ఈ హరే కృష్ణ మంత్రాన్ని ఇలా జపించినట్లయితే మనకు ఆ స్థితి వస్తుంది స్లోగాను. కాబట్టి నామజపం అంత అంత మహత్తరమైనదన్నమాట. కాబట్టి మనం కూడా హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నామజపాన్ని ప్రాక్టీస్ చేసుకుని మనం మెల్లగా ఆ సాధనలోకి వెళ్ళవచ్చు. కృష్ణం వందే జగద్గురుం. ఈ చాప్టర్లో మనం నేర్చుకున్నది ఏంటి అంటే ఒక జస్ట్ క్విక్ సారాంశం. ఈ అన్ని ధర్మ నియమాలను పాటిస్తూ భగవంతుణ్ణి సదా స్మరించటమే అత్యుత్తమమైన యోగము అని తెలుసుకున్నాం. అష్టాంగ యోగం ఇవన్నీ బాగానే ఉంటాయి, కానీ అవి ఈ యుగానికి సంబంధించినవి కాదు. ఈ రోజుల్లో మరి అలా వెళ్ళి అడవుల్లో కూర్చుని చెయ్యాలి అంటే సాధ్యపడదు మనకు. కాబట్టి ఈ ఈ భక్తి యోగ మార్గమే మనకు ధర్మ మార్గంలో ఉంటూ ఈ నామస్మరణ చేస్తూ ఈ భక్తి, ఈ మార్గాన్ని మనము అవలంబించవచ్చు అని మనం ఫైనల్గా తెలుసుకున్నాము. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.